สบายดีจ้ะทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทยและต่างประเทศทุกคนเนาะ มาจ้ะ มื้อนี้เราจะมากิน แทน ตำซั่วขนมจีนจ้ะทุกคน แล้วก็มียำปลาดุกฟูนำเนาะทุกคนเนาะ ยำปลาดุกฟูจ้ะ ผักเฮาจ้ะ มีแตงกวา แล้วก็ถั่ว กะบัวผักเนาะทุกคนเนาะ บ่ว่าระยะห่างเนาะทุกคนเนาะ ก่อนสิกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายเด้อจ้า เป็นกำลังใจสาวลาวแม่งานบ่ไกลเนาะ ช่วยเข้ามาชมนำกันเด้อจ้ะ เป็นกำลังใจให้เด้อจ้ะ เข้ามาติดตามกันหลายๆ เด้อจ้ะทุกคน บ่ระยะห่างเนาะ อันนี้ก็ 10 โมงกว่าๆ สิเข้า 10 โมงครึ่งเด้อ เว้าหลายๆ มันก็เด้อทุกคนเนาะ กินเด้อทุกคน มาเริ่มมาแซ่บนำกัน คืนนี้เฮาบ่ได้อัดคลิปลงทุกคนเนาะ เพราะว่าเฮาบ่ม่วนเนาะ รู้สึกบ่ม่วนในตัวก็เลยบ่ได้อัดคลิปลงทุกคนเนาะ กินนำกันทุกคน แซ่บ มันกรอบๆ เนาะ แบบนั้น แซ่บค่ะ บ่กลัวบ้าค่ะ ใส่เลยทุกคน แล้วก็ซดอย่างเดียวเนาะ บ่ซดก็มือยุบจ้ะทุกคน ดูเนาะ แซ่บทุกคน อ่อมหมูกรอบ จำมันอ่อม มันแจ่มแจ่ม เทิงซดเทิงยุบทุกคน ยำปลาดุกฟูเนาะ ยำปลาดุกฟูนี่ก็แซ่บนะ นี่ ยำปลาดุกฟูลงทุกคน กลมกล่อม แซ่บ หัวหอมนะ ก็ใส่ปลาแดกกิน ก็ใส่สมทุกคน กินสดบ่ได้ มันเพื่อนเนาะ จ้า ใส่กับปลาแดกแล้วมันจะคากันอยู่หั่นแหละ มันจะดับความหืนนะทุกคน ถ้าผักบั่วบ่เป็นหยัง ยำปลาดุกฟู เมนูออกใหม่นะ คนหนาเฮา ยำปลาดุกฟู เมนูเดิม 43 43 อย่างนะทุกคน มาเพิ่มอีกเป็น 44 อย่าง 43 44 อย่างตัวนี้แหละ 10 ก่อนทุกคน เรียกว่าเมนูหนาคน มีแต่จานเนาะ สำหรับมันบอกทุกคน ก็คือ 43 อย่างทุกคนเนาะ 44 อย่างมันเป็นแค่กินเดียว ยำปลาดุกฟู 44 อย่างตัวเนี้ย แต่ยังบ่ทันเอาเข้าในรายการเนาะ ยังเป็นพิเศษอยู่ ยังบ่ทันเข้าในรายการ เจ้ามื้อเฮาสิหาเฮ็ดยำกินเนาะ แซ่บแซ่บทุกคน มะแตงก็ขมทุกคน ขม จั่งใด๋เขาใส่ปุ๋ยหลายเนาะทุกคน นำบ่ขี้ไก่ ตำซั่วอันนี้เนาะ เห็นตอนเฮ็ดนาทุกคน กินแต่ดำนา ตำข้าวปุ้นแห้ง คือดำนาคือเกี่ยวข้าวเนาะ กว่าเฮาสิมาดำนา เกี่ยวข้าวก็หลายปีอยู่นะทุกคนเอ้ย คันแม่นทางครอบครัวก็บ่ทันได้ลงเมือดอก หาเงินเนาะ ผมบ่ สร้างครอบครัวจะไปก็สิเอา กินอยู่บ่เซานำเพิ่นเนาะ กินได้หลายเขาก็บ่เอาแล้ว เขาบ่ทนสิได้เอา ปิดบ่ มีแต่อันนี้นำบ่สุดยอด ขม ขมน้ำขึ้นมาทุกคน มันเป็นเวลากินนะครับ ขม ขมเขาก็บ่เอานำกันนะทุกคนเด้อ ขมหมากแตงเนาะทุกคน มันเป็นจะได้ล่ะ แต่ขมคือผักกระเดาบ่ เออ กินอยู่ตัวนะ แต่มันเนี่ยมันอยู่แล้วนะ มันขมนะทุกคนเนาะ ผักกระเดา แล้วก็ผัก ผักไทย ผักไทย ต้น ตักปลาผักไทย ผักสะไลค่ะ ไทยเอิ้นผักสะไล ลาวเอิ้นผักไทย นั่นล่ะ ผักกระเดากินกับลาบเนาะ ก็มาเพีย ตำบักหุ่งก็ได้ ผักกระเดา แซ่บ กระเดาแห้งก่อน แล้วก็เอามาตากแห้ง เอามากินกับตำบักหุ่งแซ่บ แต่ก็บ่เคยกินหรอกทุกคน ไปเล่นนำเสี่ยว เสี่ยวบ้านโพนสูงเนาะ น้องบิว เพิ่นพากิน ก็บ่รู้จักกิน เวลากินกับตำบักหุ่งนะทุกคน แต่ผักกระเดากินก็ได้มากนะ กินเท่านี้น้อยพุ้นแหละ เบิ่งตัวนี้ขมอีกบ่ บ่ขมทุกคนเลย ยำหมากพริกเข้าไปทุกคน ยำพริกเข้าไปคือจังๆ เลย บ่คือกันหมากเขือ หมากเขือก่อน ขอโทษนะ หมากเขือ เป็นลายหรือเปล่าไปเลย หมากแตง หมากแตงฮะ อันนี้ขม ขมออก บ่ขม บ่คือกัน หมากแตงคนละเครือ ทงเดียว เผ็ดตาลายแล้วทุกคนเด้อ หกหน่วยเนาะ พริก เผ็ดเฉย เผ็ดเป็นหยัง หมากเผ็ดนั่นนะ เองก็เป็นทุกคนเอ้ย ตัวใดบ่ขมมันก็กิน ตัวใดขมมันก็บ่กินทุกคน มันขมก็คือคืนตัวเอง เนื้อกับบักงะมันขม ขอโทษขออภัยทุกคน เบิดทุกคน คือแบบบางทีทุกคน พอดีอิ่มก็พอดีเบิด เอ้า เอ้า น้ำท่วมไหม บ่เหลือ กลายพอดี ทุกคนกดไลค์ กดแชร์ กดติดตามด้วยจ้ะ เบิดคือเก่า ไปทุกคน เดิกแล้วเนาะ มื้ออื่นสู้งานต่อจ้ะทุกคน บ๊ายบาย